ధనమదంతో ధర్మాన్ని విడచి భవబంధాల్ని మరచి బ్రతకడం న్యాయమా? అది సాధ్యమా? నీ పాపం పండు వరకు, నీ అంతం ఉండు తుదకు, నీ కాష్టం కాలు కడకు, నీ దౌష్ట్యం దౌడు నీలకు. నువ్వు తేల్చుకో ఈ కీకారణ్యకు యోచన, మరి చూసుకో ఇక భవ బాంధవ్య బలార్చన. ధనమా బంధమా, పాశమా నాశమా, తేల్చుకో. నువ్వు కూర్చుని ఉన్న కొమ్మనే నీవే నరికితే, నిన్ను కాసిన కన్న పేగునే కాలరాసితే, ధనబంధమే నీ పతనమనీక చూసుకో. నీ మనుగడే కనుమరుగవుతుందని తెలుసుకో. ద్వేషమా స్నేహమా, కాలమా ఇది భావ్యమా, జాలి చూపుమా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.